เสียงคนลือ มื้อแลงนี้มีหมอลำคณะดีสิมาเสพมางาน เสียงวิหกนกพงศกรเด้อท่าน ให้จูงลูกจูงหลาน พากันมาเบิ่ง วันที่ 14 เมษายน 2568 นี้ หมอลำเสียงวิหกนกพงศกร สิทำการแสดงที่วัดสมศรีบ้านโนนแต้ ตำบลท่าสองคอน อำเภอเมือง จังหวัดมหาสารคาม พ้อกับพระเอกนางเอกดาวตลกหางเครื่องด้านหน้าเวทีกว่า 300 ชีวิต เช่น นกพงศกร น้องอาอาย น้องคอปเตอร์ แพรธิดา ออดปานดำ พัชรา ตุ๊ตู่ แวว มิน ลุงเอก ทอฟฟี่ ปรีม โอ๊ต หมูหยอง ส้มโอ ใบเตย ญานุ ญาคิง กำนันแพ้ จงอาง ยายสา ยายไฝ อู้หูย ไล่กันบ่หวาดบ่ไหว หลายคัก อย่าลืม อย่าพลาด วันที่ 14 เมษายน 2568 นี้ พบกันที่วัดสมศรี บ้านโนนแต้ ตำบลท่าสองคอน อำเภอเมือง จังหวัดมหาสารคาม ม่วนและสนุกแน่นอน